안녕하세요. 탈무드입니다. 이번 시간에 이어서 탈무드 에셀하세피로 읽도록 하겠습니다. 130번입니다. They that are granted the sensation of his providence in the form of the first degree of disclosure of the face called the repentance from fear are considered medium. 따라서 이렇게 3단계죠. repentance from fear. 하나님의 그런 징벌을 두려움으로써 받은 이 속죄 혹은 구원은 미디엄입니다. 중간 단계입니다. 라고 이야기를 하고요. This is because their emotions are divided into two parts. 왜냐하면 그들의 감정은 크게 두 파트로 나눠져 있는데요. Called two cups of the scales. 즉, 어떤 저울추 위에 놓여져 있는 두 개의 컵과 같다라고 표현하는 거죠. 뭐, 그림을 그리자면 뭐 이렇게 있다고 하면요. 여기에 올려진 두 개의 컵과 같다. 혹은 이 쟁반을 의미하는 것일 수도 있죠. 그러니까 두 측면이 있다는 것이죠. Now that they have acquired the disclosure of the face by way of you shall see your world in your life. At the very least, They have attained his good providence as that befits his name, good. Hence, they have a scale of merit. 요약을 하면 이제 우리는 하나님의 얼굴을 보게 되었죠. 그래서 하나님이 말씀하신 바와 같이 우리는 우리의 삶 가운데서 우리의 세계를 볼 수 있게 되었습니다. 적어도 우리는 하나님의 선하신 주권, 선하신 그 뜻을 얻게 되었죠. 그래서 우리는 하나님의 이름 가운데 선, 하나님은 선하시다라는 그러한 측면을 이제 알게 되었습니다. 따라서 이것은 어떤 의미로 선한 곳으로 우리의 저울을 기울이는 것이죠. 그러니까 성공한 거죠. 어떤 의미로 이제 선한 쪽으로 우리의 운명을 이제 선한 쪽으로 기울였다라고 볼 수 있겠는데요. Yet, 하지만 All the sorrow and the bitter torments that were thoroughly imprinted in their feelings from all the days and years they received providence of a concealed face from the time before they were awarded the above repentance all remain standing and are called a scale of sin. 하지만 우리가 지난날에 구원을 얻기 이전에 앞 위에서 얘기한 이러한 구원을 얻기 이전에 그때 우리가 얻었던 각종 괴로움과 쓴맛들 있죠. 고통들은 여전히 우리 가운데 남아 있습니다. All remain standing and are called the scale of sin. 그리고 우리 가운데는 여전히 악한 쪽으로 기울어져 있죠. 그러니까 어떤 의미로는 선한 쪽으로 우리의 운명이 기울어져 있지만 우리의 과거가 또한 악한 쪽으로 기울이고 있는 것도 사실입니다. 그래서 두 가지 면이 공존하고 있다는 거죠. And since they have these two scales standing one opposite the other. 이렇게 우리는 두 개의 저울주 가운데 하나는 선한 쪽, 하나는 악한 쪽으로 양쪽 측면이 모두 있기 때문에 In a way that the scale of sin is set from the moment of their repentance and before. 그리고 이 악한 측면은 특별히 우리가 구원받기 이전에 그 순간 이전까지 이렇게 모여져 왔던 그런 죄들이고요. And the scale of merit is set and guaranteed to them from the moment of repentance onwards. 반대로 이 선한 측면은 우리가 구원받은 시점으로부터 그 이후라는 거죠. 그러니까 악한 측면은 구원을 받은 시점 그 전에 있었던 측면이고요. 그 다음에 선한 측면은 구원을 받은 시점 그 이후. 따라서 이 두 측면이 두 개의 손을 가진 저울추처럼 이제 존재하고 있다는 거죠. The time of repentance stands between. 그리고 우리의 구원은 딱 정 가운데 위치해 있습니다. The merit and sin. 그래서 죄를 지은 그런 것과 이제 하나님의 구원을 얻은 약간 이 두 측면 사이에 있고요. And hence they are called medium. 그래서 우리는 중간이다 라고 불린다는 거죠. 왜 중간이란 왜 의미가 붙어 있는지 설명해 주겠습니다.
And the ones who merit the disclosure of faith in the second degree. 그리고 우리가 이제 두 번째 선한 하나님의 얼굴을 보는 두 번째 단계, 즉 전체적으로는 네 번째 단계죠. 하나님의 사랑으로부터 받는 구원, 네 측면에 우리가 들어가게 되면 When sins become as merit to them, 죄악들은 이제 하나님 앞에 선한 것들로 변화하고요. Are considered to have sentenced the above scale of sin to a scale of merit. 마찬가지로 우리가 가지고 있는 두 개의 저울주 가운데 약한 측면이 선한 측면이 되어버립니다. 라고 이야기라고요. This means that all the sorrow and affliction engraved in their bones while being under the providence of concealment of the face. 그러니까 우리가 지난날 하나님의 얼굴을 보지 못하던 그 당시에 우리가 행했던 우리의 뼛속 깊이 새겨진 그러한 고통과 괴로움들이 now been inverted and sentenced to a scale of merit. 이제는 우리 앞에 선한 것으로 변화한다는 것이죠. This is because every sorrow and grief has now been turned into a wonderful, endless pleasure. 즉, 우리의 모든 괴로움과 고통, 슬픔이 이제는 이 네 번째 단계에서는 아주 훌륭하고 끝없는 행복으로, 기쁨으로써 변화한다라고 이야기를 합니다. Now they are called righteous. 따라서 우리는 의인이라, 의인이다라고 불리고요. For they justify his providence. 왜냐하면 하나님의 그 얼굴, 하나님의 주권에 의해서 우리는 의로워졌기 때문입니다. Justify. 예, 죄가 없다라고 선포되었기 때문이라는 거죠. We must know that the above attribute of medium applies even when one is under providence of concealment of the face. 우리는 앞에서 살펴봤던 이런 가운데 속성, 가운데 속성이라고 왜 불리는지는 전번 영상에 나왔죠. 이 가운데 속성은 심지어 우리가 하나님의 얼굴을 보지 못하는 때에도 적용된다라고 이야기를 합니다. 그러니까 우리가 꼭 3단계에서만 가운데 단계라고 표현하는 게 아니고 좀 더 확대 해석을 하면 넓게 본다면 1, 2단계도 어떻게 보면 가운데 속성이라고 볼 수 있다는 거죠. 왜 그런지는 설명이 나오겠죠. By great exertion in faith, in reward and punishment, a light of great confidence and the Creator appears to them. 즉, 1, 2단계에서의 우리는 굉장한 노력, 그러니까 하나님이 지금은 우리가 어려움에 닥쳤지만 하나님이 언젠가는 우리를 보상해 주실 것이다. 이 어려움에 대해서. 그리고 우리를 괴롭히는 악인들에 대해서 처벌을 내리실 것이다. 정의를 실천하실 것이다. 라는 그러한 믿음에 아주 열심이었다면 과거에 이제 믿음, 이제 하나님과의 신뢰관계를 저버리지 않고 계속 이어갔다면 A light of great confidence in the Creator. 즉 하나님에 대한 어떤 강한 자신감, 그 자신감에 비롯된 어떤 빛이 그들에게 나타날 것입니다. 나타났을 것입니다. 나타날 것입니다. For a time, they are granted a degree of disclosure of his face and the measure of the medium. 그때는 그들은 뭐 1, 2단계에 있더라도 한순간이라도 어느 정도의 하나님의 얼굴을 보게 된다는 거죠. 그 순간이지만 그것은 마치 가운데 3단계에서나 보게 될 하나님의 얼굴을 어느 일정 부분, 어느 정도는 우리가 받게 된다. 1, 2단계 있을 때도 라고 설명합니다. But the drawback is that they cannot permanently remain in their degrees. 하지만 1, 2단계 있을 때는, 즉 우리가 하나님의 얼굴을 실제 보지 못할 때는 다시 돌아오게 되는 거죠. 따라서 지속적으로 하나님의 얼굴을 보지는 못하게 됩니다. 1, 2단계에서는 그렇다는 거죠. Since standing permanently in a degree is possible only through repentance from fear. 왜냐하면 우리가 3단계에 들어가기 전까지는 지속적으로 하나님의 얼굴을 볼 수 없기 때문입니다. We should also know that what we say. 또한 우리는 다음과 같이 이야기한 이유에 대해서 알아야만 하는데요. That there is choice only when there is concealment of the face.
does not mean that after one has attained providence of revealed faith, one has no further labor or exertion in the practice of Torah and Mitzvot. 재밌는 사실은 우리에게 선택사항이 없다고 이야기를 합니다. 언제 선택사항이 없냐? There is choice only. 아, 선택사항이 오직 어떤 경우에만 있냐? 하나님의 얼굴이 보이지 않을 때에만 우리가 선택사항이 있다는 거죠. 그러니까 하나님의 얼굴이 보이지 않기 때문에 우리한테는 선택의 여지가 생겨난 거죠. 만약 하지만 does not mean that after one has attained providence of revealed faith. Does not mean that after one. 그러니까 우리가 하나님의 얼굴을 본 뒤에서야 선택을 얻는다기보다는 오히려 하나님의 얼굴을 보지 못할 때 선택이 주어졌다고 말할 수 있다는 거죠. One has no further labor or exertion in the practice of Torah and Mitzvot. 하지만 그렇다고 해서 이것이 의미하는 바가 그러면 우리가 하나님의 얼굴을 본 이후에는 더 이상 성경을 연구하거나 계명을 지키지 않아도 되는 거냐라는 의미는 아니라는 거죠. 하지만 하나님의 얼굴을 볼 때는 당연히 성경을 연구되어지고 계명이 지켜지죠. 왜냐하면 하나님이 내 곁에서 느껴지니까. 하지만 하나님이 나한테서 느껴지지 않을 때, 그러니까 하나님의 존재가 나한테서 느껴지지 않을 때, 그러니까 어려운 상황에 있을 때에는 성경을 연구하고 계명을 지킨다는 게 어렵잖아요. 그럼에도 불구하고 그걸 해나간다는 것은 어떤 의미로 우리의 선택이라고 볼 수 있는 거죠. 그래서 선택의 여지는 하나님의 얼굴이 보이지 않을 때 존재한다라고 이야기할 수 있다는 거죠. On the contrary, 반대로 the proper work in Torah and Mitzvot begins primarily after one has been awarded repentance from love. 하지만 역설적이게도 반대로 성경을 바르게 연구하고 계명을 바르게 지킬 수 있는 건 언제부터 시작하냐? Primarily after one has been awarded. 하나님에 대한 사랑에 의해서 구원을 받았을 때, 즉 1, 2단계 있을 때부터 사실상 우리는 선택이 주어집니다. 이게 우리가 선택할 수 있는 거죠. 이걸 할지 안 할지. 하지만 진짜 참된 성경 연구와 계명 지킴은 사실상 4단계부터 시작된다고 이야기를 하고 있습니다. Only then is it possible to engage in Torah and Mitzvot with love. 왜냐하면 이 4단계에 있어야만 우리가 하나님에 대한 사랑과 두려움 가운데, 그러니까 하나님에 대한 사랑과 경외심으로 성경을 연구하고 계명을 지킬 수 있기 때문이라는 거죠. 뭐 타당한 이유죠. As we are commanded, 우리가 하나님으로부터 명 받은 대로 행할 수 있다는 거죠. And 그리고는 the world was created only for the complete righteous. 그래서 탈무드 이렇게 얘기하는 거죠. 세상은 완전한 의인을 위하여만 만들어졌다, 창조되어졌다. 그러니까 이것이 의미하는 바는 하나님이 궁극적으로 만들고자 했던, 바라고자 했던 존재가 완전한 의인들, 즉 4단계에 도달한 여러분들을 원하셨기 때문에 이 세상을 만드셨다. 그래서 이 세상은 오직 여러분들을 4단계에 도달하게 하기 위해서 만들어졌다 라고 이제 브라코트 탈무드 혹은 미시나에서 이야기를 하고 있습니다. It is rather like a king who wishes to select for himself the most loyal of his subjects in the country and bring them into a work inside his palace. 그러면서 비유를 듭니다. 이것은 마치 한 왕과 같은데요. 이 왕은 wished to select for himself 그 자신을 위하여 가장 충성스러운 신하를 자신의 나라에 두기를 원했습니다. 선택하기를 원했다는 거죠. 그래서 그들을, 이 신하들을 and to work inside his palace 그의 왕궁 안에 있는 작업장이라고 표현해야 될까요? 그의 왕궁으로 하여튼 들여왔습니다. 이 사람들을 데리고 왔다는 거죠.
What did he do? 그리고는 이 왕은 무슨 일을 했을까요? He issued a decree that anyone who wished, young or old, would come to his palace to engage in the works inside his palace. 그러면서 이렇게 이야기하는 거죠. 나이 불문하고 젊든지 나이가 좀 들었든지 상관없이 누구든지 내 왕궁에서 일하기를 원한다면 와라 라고 칙령을 내렸습니다. 그러니까 정리를 하자면 한 왕이 있습니다. 비유적으로 이 왕은 하나님을 의미하겠죠. 한 왕이 있는데 그 왕은 자기 자신을 위해서 가장 충성스러운 종을 자신의 나라에 두길 원했습니다. 그래서 칙령을 내리죠. 뭐라고 하냐면 나이 불문하고 누구든지 내 왕궁에서 함께 일할 사람을 구한다. 누구든 와도 된다. 라고 이제 공지를 내린 거죠. However, 하지만 he appointed many of his servants to guard the palace gate and on all the roads leading to it and ordered them to cunningly deflect all those nearing his palace and divert them from the way that leads to the palace. 그리고는 이 왕은 그 많은 희망자들 있죠. 그의 신하들 혹은 그의 종들 그 종들을 어디에 세웠냐면 자신의 왕궁 입구와 그 왕궁으로 향하는 길들을 지키도록 이제 세웠습니다. 그러니까 수비 이제 성문을 지키는 임무를 준 것이죠. 그리고는 그들에게 교묘하게 and order them to cunningly deflect all those nearing his palace. 그리고는 자신의 왕궁으로 다가오는 어떤 거수자, 거동이 수상한 자는 누구든 쫓아내라 라고 교묘하게 약간 은밀하게 명령을 내렸고 그리고 divert them from the way that leads to the palace. 그리고는 이제 궁전으로 향하는 길 곳곳마다 그들을 배치시킨 거죠. Naturally, 자연스럽게 all the people in the country began to run to the king's palace. 자연스럽게 수많은 지원자들이 왕궁으로 몰려들기 시작했습니다. 그 길목만 잘 지키면 개꿀이니까요. 예, 아주 편한 직장이잖아요, 어떤 의미로. 뭐 물론 힘든 점도 있지만요. 그래서 수많은 지원자들이 지원을 했습니다. But the diligent guards cunningly rejects them. 하지만 근면한 파수꾼이 있겠죠. 그들 중에 근면한 파수꾼이 있겠죠. 진짜 성실한 파수꾼들은 이 교묘하게 어떤 은밀한 이런 계획에 대해서 약간 거부를 했습니다. 그래서 지원 안 한 것 같습니다. Reject them. Many of them overpowered them and came near the palace gate. 아하! 아 잠시만요. 여기서의 핏불은 지원자가 아니고 앞에서 자기 종들에게 시켜가지고 지키라고 했죠. 그런데 이 왕궁에 있는 많은 사람들이 이제 왕궁으로 달려오는 겁니다. 약간 아포칼립스 영화 약간 그런 느낌으로 좀 약간 좀비물 있잖아요. 그런 식으로 보시면 사람들이 막 오는 겁니다. 그런데 성실한 종들은 어떻게 교묘하게 이들을 잘 막아냈습니다. 이들이 왕궁으로 못 오도록. Many of them overpowered them and came near the palace gate. But the guards at the gate were the most diligent. And if someone approached the gate, they diverted him and turned him away with great craftiness until one despaired and returned as he had come. 수많은 사람들이 그 길목을 지킨 사람들을 뿌리치고 왕궁 앞까지 왔습니다. 이제 왕궁 입구만 통과하면 되는데 이 왕궁 입구에는 파수꾼 중에 가장 유능한 사람들이 지키고 있겠죠. 가장 레벨이 높은 사람들이요. 그들이 왕궁 앞을 지키고 있었고 따라서 만약 사람들이 어떻게 해서 왕궁 앞에 도착했다고 하더라도 그들은 그 파수꾼들에 의해서 진입을 이제 거부받고 쫓겨나게 됩니다. 이 파수꾼들이 그 굉장한 스킬이
굉장히 능력자들이어가지고 그들에 의해서 결국 왕궁으로 들어가려는 계획은 다 무산되고 말죠. 그래서 그들은 왔던 길로 다시 돌아가게 됩니다. And so they came and went and regained strength and came and went again. 그래서 이 수많은 사람들은 왕궁 앞까지 왔다가 다시 돌아가고 다시 힘을 얻자마자 다시 왔다가 다시 돌아가고를 반복합니다. And so on and so forth for several days and years. 그렇게 며칠이 지나고 몇 년이 지났습니다. 엄청 많이 세월이 흘렀습니다. Until they grew weary of trying. 그러면서 그들도 점점 요령이 생겨나는 거죠. 계속 도전하면서 이제 막 이렇게 파악을 해 나가는 거죠. And only the heroes among them. 그리고 그들 중에 몇몇 영웅들이 등장합니다. Whose patience endured. 그들의 영웅들의 특징 뭡니까? 절대 포기를 모릅니다. 그들의 인내는 끝이 없습니다. 잘 견디는 거죠. Defeated the guards and opened the gate. 그래서 결국 파수꾼들을 물리치고 성문을 여는 데 성공합니다. And they were instantly awarded seeing the king's face, who appointed each of them in his right place. 그리고 이 영웅들은 그 즉시 왕의 얼굴을 이제 보게 되는데요. 그 왕은 다름 아닌 그 선포문을 칙령을 내린 왕이죠. 누구든지 나이 불문하고 내 성으로 이제 함께 일하러 와라라고 공포를 낸 왕이었습니다. 아 그러니까 정리를 하자면요. 왕이 이 스토리에서 왕은 모든 사람들한테 전국에 있는 모든 사람들한테 나와 함께 일하지 않겠느냐라고 공포를 했습니다. 그래서 사람들이 왔죠. 왔는데 왕이 가만히 있는 게 아니고 성문과 성문으로 오는 길들에 다 파수꾼을 세워놓은 겁니다. 사람들이 와도 다시 집으로 돌려보내지는 거죠. 그런 일이 반복되다가 이제 영웅들이 몇 명 등장했습니다. 그들은 끝없이 포기 없이 도전을 하던 사람들이었죠. 결국 성문을 여는데 성공하고 왕의 얼굴까지 보게 됩니다. 이제 왕과 함께 일을 하겠죠. Of course, 물론 from that moment on, 그 시점부터는 왕의 얼굴을 본 시점부터는 they had no further dealing with those guards. 그들은 더 이상 파수꾼들과 싸울 일은 없습니다. Who diverted and mislead them and made their lives bitter for several days and years. 그 파수꾼으로 말하자면 그동안 나를 괴롭혔던 애들이죠. 내 삶을 아주 쓴맛을 보게 했던 파수꾼들이죠. Several days, 며칠, 몇 년간을 running back and forth around the gate. 그래서 나로 하여금 성문 앞을 왔다 갔다 하게 만든 장본인들이죠. 그런데 이 파수꾼들이랑 더 이상 상대할 이유가 없습니다. 이후부터는요. 왜냐면 성 안에 들어왔으니까요. This is because they have been rewarded with working and serving before the glory of the king's face inside his palace. 왜냐면 이 영웅들은 성 안에 들어오는데 성공을 했기 때문에 왕과 함께 일을 하죠. 그리고 왕 앞에서 왕의 시중을 듭니다. 따라서 왕의 얼굴을 보는 입장에서 그는 파수꾼들에게 쫓겨날 이유가 없죠. 즉 여기서의 비유는 3단계에 들어간 모습을 그려주고 있습니다. 아까 파수꾼들에게 쫓겨나는 것은 1, 2단계죠. 계속 하나님의 얼굴을 보고 싶어 하지만 이제 실패하는, 좌절되는 이때 시절을 얘기하고 3단계 시절은 이제 왕의 얼굴은 내가 딱 본 시점이죠. 하지만 중간 단계라는 것을 암시할 것 같습니다. So it is with the work of the complete righteous. The choice applied during the concealment of the face certainly does not apply when they have opened the door to attain open up providence. 결국 3단계에서 이제 4단계로 가게 되겠죠. 이제 결국에는요. 따라서 그 왕과 함께 일한다는 것은 결국 완전한 의인으로서 왕과 함께 일을 한다. 하나님과 함께 이 피조세계에서 어떤 일을 한다라고 볼 수 있겠습니다. 따라서 이 이야기에서 알 수 있는 점은 The choice, 선택이라는 것은 언제 주어지냐면 왕의 얼굴을 보지 못할 때 주어진다는 거죠. 반대로
왕의 얼굴이 보여지고 성문이 열려 있는 상태에서는 접수를 받지 않습니다. 지원을 받지 않는 거죠. 지원을 받을 때는 하나님의 얼굴이 보이지 않고 성문이 닫혀 있을 때 지원을 받는다는 거죠. 그러니까 어떤 의미로 사실상 1, 2단계 있을 때, 우리가 고통 가운데 있을 때 사실상 우리의 인생이라는 게임이 영적으로 이제 하나님의 얼굴을 찾아가는 여정의 그런 시작은 1, 2단계 때부터 시작된다라고 볼 수 있다는 거죠. However, 하지만 they begin their work primarily from the revealing of the face. 하지만 실제적으로 왕이 선포한 바와 같이 함께 일을 하는 것은 일의 시작은 그러니까 내일부터 출근해 이런 느낌이죠. 사실상에 우리가 일을 하는 시점은 언제부터입니까? 하나님의 얼굴을 본 때부터 시작하죠. At the time, 이 하나님의 얼굴을 봤을 때 they begin to march up the many rungs in the ladder set up on the earth, whose top reaches the heaven, as it is written, the righteous shall go from strength to strength. 그리고 하나님의 얼굴을 본 그 시점부터 영적인 의미로 우리는 사실상 그 영적인 계단, 우리 앞에 펼쳐진 계단들 있죠. 카발라에서는 이거를 125개의 계단이라고 표현하는데요. 이 영적인 계단, 이 야곱의 사다리라고도 표현하는데 이 계단을 사실상 올라가는 것은 하나님의 얼굴을 본 시점부터 시작되죠. 그래서 이 계단을 올라가면 그 꼭대기엔 뭐가 있습니까? 하늘에 닿고 그래서 다음과 같이 성경에 기록, 성경인지 탈무드인지 모르겠는데 기록되어 있다고 하죠. The righteous shall go from strength to strength. 의인은 힘, 점차 힘을 얻으면서 앞으로 나아갈 것이다 라고 표현하고 있죠. 그러니까 사실상 실제로도 이 카발라에서 사다리의 비유는 우리가 하나의 사다리로 올라가게 되면 여기에 들어있는 힘을 얻게 돼서 다음 사다리로 올라갈 수 있는 힘을 얻게 된다고 합니다. 그러니까 한 단계 올라갈수록 점점 더 높이 올라갈 수 있는 힘을 얻게 되는 거죠. It is as our sages say. 이것이 우리의 현자들이 이야기한 바입니다. Each and every righteous is covered by the cover of his friend. 모든 의인들은 자신들의 친구의 어떤 덮개에 의해서 덮여 있다라고 표현하고 있습니다. 무슨 의미인지 한번 보겠습니다. These words qualify them for the will of God. To realize his thought of creation in them, which is to delight his creatures according to his good and generous hand. The cover of his friend. 일단 뒤에 먼저 해석을 하고 이 의미를 보겠습니다. These works, 즉 하나님과 함께하는 이 작업들은 결국 그들 자신의 가치를 증명하게 되죠. For the will of God, 하나님의 뜻에 따라서요. 하나님의 뜻이 무엇이냐면 to realize his thought of creation in them. 그들을 가지고 그들과 더불어서 그들 안에서 이 창조의 하나님의 창조에 대한 생각을 현실화시키는 것이 바로 이들의 일입니다. 그러니까 의인들이 하는 역할, 의인들의 일이 무엇이냐면 하나님과 함께 하나님의 뜻에 따라서 창조 사역을 현실화시키는 것, 구체화시키는 것이 그들의 일이라는 것이죠. 그리고 하나님의 그 창조 사역의 뜻은 무엇이냐면 delight his creatures. 하나님이 만든, 하나님이 창조한 그 피조 세계들을 기쁘게 하는 것이 하나님의 뜻입니다. 그것은 according to his good and generous hand. 하나님의 선한 의지와 자비로운 하나님의 힘, 손에 의해서 이러한 일이 가능한 것이죠. 그러면 이 의미를 가지고 이 현자들의 말을 해석해 보면 모든 의인들은 결국 qualify, 이 covered를 이제 qualified라고 해석을 하시면요. 모든 의인들은 그 가치를 인정받는다. 뭐에 의해서? 자신의 친구. 여기서 친구는 뭐 하나님이라고 할 수도 있고요. 아니면 하나님의 일이라고도 할 수 있는데 하나님 혹은 하나님의 일을 함으로써 혹은 하나님의 일을 하는 가운데 얻는 그러한 가치로서 우리가 가치 있다고 여겨진다.
라고 약간 의역을 할 수 있을 것 같습니다. 1차적으로 해석하면 보통 친구를 보고 그 사람을 판단한다 라고도 하잖아요. 즉, 이 의인들의 가치는, 의인들의 가치는 그 하나님, 의인들의 친구인 하나님에 의한, 하나님에 대한 가치에 의해 결정되어진다 라고 표현할 수도 있겠죠. 134번입니다. You should know this law. 여러분들은 다음과 같은 영적인 세계의 법칙에 대해서 아셔야만 합니다. That there is disclosure only in a place where there is concealment. 그 법칙은 다름 아닌 하나님의 얼굴이 숨겨지는 그 곳에만 하나님의 얼굴이 있다 라는 것인데요. 즉 하나님은 어디 계시냐 했을 때 하나님은 하나님이 보이지 않는 곳에 있다 라는 약간 모순적인 뉘앙스를 품고 있는 약간 이제 법칙으로 보여지는데요. This is similar to matters of this world where the absence precedes the existence. 이것은 마치 우리가 사는 이 세계와도 같습니다. 이 세계에서는 없는 것이 있는 것에 먼저 선행하죠 라고 표현하고 있습니다. 그러니까 이 세상에 있는 것들도 존재하기 이전에 없는 상태가 있었다는 것이죠. Since, 왜냐하면 the growth of wheat appears only where it was sown and rotted. 그러니까 비유를 이제 식물로 들었네요. 이 밀이라고 할까요? 밀 이삭이 땅에 떨어졌을 때 어떤 일이 발생합니까? 땅에 뿌려지고 흙 속에 숨겨지죠. 땅 속에 숨겨지죠. 그리고 썩습니다. 심지어 썩어서 아예 형체가 사라집니다. 그런데 이 가운데서 어느 시기가 오면 여기서 싹이 나죠. 이처럼 우리의 눈에 보기에는 처음에 없는 상태이다가 있는 상태로 변화하는 것이 이 세상에서도 벌어지는 일입니다. 이것처럼 하나님이 없는 가운데에서 하나님은 나타나신다라고 설명을 하고 있는 것이죠. 그 말은 반대로 얘기하면 하나님은 항상 우리 곁에 계셨지만 숨겨져 있었고 따라서 우리한테 나타날 때도 우리 곁에서 자연스럽게 나타난다는 것이죠. It is the same with higher matters. 이것은 영적인 세계도 마찬가지입니다. Where concealment and disclosure relate to each other as the wick of the light that catches it. 이 영적인 세계에서도 하나님의 얼굴이 숨겨짐과 하나님의 얼굴이 보이는 것은 서로 큰 연관성이 가지고 있는데요. 그것은 마치 불빛을 잡아두는 심지와 같습니다. 라고 표현합니다. 심지도 보시면 이게 이제 기름이라고 하면요. 심지가 기름에 닿아 있죠. 그래서 기름을 빨아 올리죠. 그래서 불을 붙이면 불이 이렇게 붙습니다. 여기서도 보시면 분명히 우리는 불이 있다는 사실을 알지만 불이 있기 전에는 이게 어떻게 불이 될까라고 의문을 가질 수 있습니다. 여기 없는 상태죠. 사실상 없는 상태이다가 있는 상태가 되는 거죠. 일종의. 그런 비유를 들고 있는 것 같습니다. This is because any concealment, once it is corrected, is a reason for a disclosure of the light related to that kind of concealment, and the light that appears clings to it like light to a wick. Remember this on all your ways. 이러한 일이 발생하는 이유는 어떠한 숨김이라는 것은 그 숨김이 한번 고쳐지면 그것이 이 숨겨진 상태가 어느 조건을 만족시켜서 그것이 변화가 생겨지게 되면 is a reason for disclosure. 그 변화에 의해서 보여지게 된다는 것이죠. 빛이 나타나게 된다는 것이죠. Related to that kind of concealment. 따라서 이 빛이 나타난다는 것은 결국 어떤 형태의 숨겨짐과 관련이 있다고 볼 수 있습니다. And the light that appears. 그리고 그 나타난 빛은
나타났음에도 불구하고 여전히 clings to it. 그 심지에 연결되어 있죠. Like light wick, light a wick. 심지에 연결되어 있죠. 즉 여기서 얘기하는 바는 하나님이 나타나지 않음과 나타남은 종이 한 장 차이긴 한데 서로 긴밀하게 연결되어 있어서 마치 이 촛불과 촛불에게 에너지를 전달하는 그 연료를 제공하는 이 심지의 관계와 마찬가지로 하나님의 숨겨짐은 결국 하나님이 나타나기 위해서 필요한 어떤 전초적인 단계라고 이제 볼 수 있겠습니다. 그래서 이걸 꼭 기억해라. 이 비유, 이 초와 심지의 비유를 꼭 기억해달라라고 당부를 하고 있습니다. Now you can understand what our sages wrote. 이제 우리는 우리의 현자들이 무엇을 썼는지, 뭐라고 썼는지 이해할 수 있습니다. That the whole Torah is the names of the Creator. 즉, 우리의 현자들은 뭐라고 얘기했습니까? 하나님이 우리에게 주신 모든 토라는, 모든 성경은 바로 창조주의 이름이다 라는 표현이죠. This seems puzzling as there are many indecencies, such as names of wicked, Pharaoh, Balaam, and so on. Prohibition, impurity, ruthless, curses, and the two admonitions, and so on. 하지만 하나님이 주신 성경의 모든 것이 하나님의 이름이라는 것은 우리에게 굉장한 혼란을 줍니다. 왜 그렇습니까? 성경에는 좋은 말만 써 있는 게 아니죠. 수많은 나쁜, 악한 단어들이 나옵니다. 가령 악인들의 이름이죠. 예를 들면 이스라엘하고 파라오는 굉장히 안 좋은 사이죠. 뭐 좋은 때도 있었지만 보통 일반적으로 모세 그거랑 연결시켜 보면 네, 별로 좋은 일은 없었습니다. 그래서 파라오, 그 다음에 발람, 발람도 저기 이스라엘을 저주해 달라고 이스라엘을 저주해 달라고 이제 문의를 받아서 이제 저주하죠. 근데 저주를 하려다가 축복을 해버리죠. 아무튼 이 사람도 좋은 사람은 아닙니다. 원래 마술사죠. 이 발람도 그렇고, 그리고 성경에는 수많은 하지 말라라는 금지어가 있습니다. 금지하는 게 있고요. 또한 여기에는 정결한 것만 있는 게 아니고 부정한 것들도 언급하고 있죠. 또한 아주 무자비한 저주들도 나타나 있습니다. 예를 들면 너희가 뭐뭐 하지 않으면 뭐 멸망할 것이다. 뭐 이것을 지키지 않으면 어떻게 될 것이다. 뭐 이런 저주조의 언어들도 있고, 그리고 뭐 네, 여기서 나오네요. 두 개의 책망, 경고. 두 가지 책망이라는 것은 너희가 이것을 지키면 너희는 영원히 번창하고 행복하게 살 것이고 내 얼굴도 항상 너희를 떠나지 않을 거고, 뭐 너희가 이것을 행하지 않으면, 반대로 행하지 않으면 뭐 너희가 저주를 받고 뭐 누구처럼 어떻게 될 것이고 멸망할 것이고, 뭐 이런 두 가지, 예, 약간 두 측면, 이렇게 하면 이렇게 된다, 이렇게 하면 이렇게 된다. 그래서 뭐 예, 그런 뭐 그리심산 나오고 뭐 하지 않습니까? 그런 식의 표현들이 나옵니다, 성경에. 그래서 과연 성경에 있는 모든 것이 하나님의 이름이라고 표현하는 게 가당하냐 라는 질문을 할 수 있는 거죠. Thus, how can we understand that all these are names of the Creator? 따라서 어떻게 성경에 있는 모든 글자들이 하나님의 이름이라고 이해할 수 있습니까? 라고 질문을 했습니다. 136번입니다. To understand that, 이를 이해하기 위해서는 we must know that our ways are not his ways. 먼저 우리가 기억해야 될 것은 우리가 꼭 알아야 될 사실은 우리의 길은 그분의 길이 아니다라는 것입니다. 좀 의역을 하자면 우리의 생각은 그의 생각과 다르다는 거죠. Our way is to come from the imperfect to perfection. 우리가 향하는 길은, 우리의 길은 미완성에서 완성으로 향하는 길입니다. In his way, 하지만 하나님의 길은
All the revelations came, all the revelations come to us from perfection to the imperfect. 하지만 하나님이 보여주시는 모든 계시들, 하나님이 보여주시는 모든 신비들은 어디서 옵니까? 우리에게 완성에서 미완성으로 온다는 거죠. 그러니까 우리랑 하나님의 방식이 다르다는 거죠. 하나님은 어떻게 보면 위에서 밑으로, 우리는 밑에서 위로 가죠. 그래서 여기는 perfection, 완성에서 미완성으로 알려주는 거고, 그러니까 완성의 세계에서 미완성의 세계로 우리가 이해할 수 있는 범위를 축소해서 알려주는 반면에 우리는 하나님을 이해하는 것이 방법이 불완전한 상태에서 완전한 것을 추구하는 방향으로 이제 하나님을 이해한다는 것이죠. 따라서 경우에 따라서는 우리의 생각으로는 이해가 안 되는 것이 하나님의 생각에서 맞는 경우가 있을 수 있다는 거죠. 따라서 이러한 점을 염두에 둬야 된다라고 일단 먼저 이야기하고 있습니다. First, 먼저 complete perfection emanates and emerges from him. 완벽한 완전함은 어디로부터, 누구로부터 옵니까? 하나님으로부터 나타난다 라는 점을 알아야 됩니다. This perfection descends from his face. 그리고 그 완벽함은 특별히 하나님의 얼굴로부터 우리에게 내려오고요. And hangs down restriction by restriction. 그리고 하나님의 그 얼굴로부터 나온 빛은 이 카발라적인 표현입니다. 카발라에서 보면 이렇게 빛으로 표현되죠. 하나님의 그 생명의 에너지를. 그래서 그 빛은, 하나님의 얼굴로부터 나온 빛은 한 단계 한 단계 축소되면서 내려옵니다. 왜냐하면 오리지널 상태로는 우리가 받아들일 수가 없는 거죠. 이해할 수도 없고 받아들일 수도 없고, 따라서 우리가 이해할 수 있는 수준으로 차츰차츰 수축하면서 우리에게 내려옵니다. Through several degrees, 그래서 여러 단계를 거쳐서 우리에게 내려와서 until 마침내 it comes to the last, 마지막에 당도하게 되면 most restricted phase, 그 마지막 단계는 가장 축소된 형태로, 하나님의 어떤 본심이 가장 축소된 형태로, 그리고 suitable for our material world, 그리고 이 물리적인 세계, 우리가 사는 이 물질적인 세계에 딱 맞게 하나님의 계시가 내려온다 라고 이야기를 하고 있습니다. And then the matter appears to us here in this world. 이런 식으로 하나님의 그 메시지는 이 땅에 우리에게 나타나게 됩니다. 즉 이미 하나님의 오리지널 메시지는 축소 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 자르고 자르고 자르고서 우리에게 도달하기 때문에 우리의 방법으로 하나님의 방법을 평가해서는 안 된다 라고 이제 알려주고 있는 거죠. From the aforementioned, 위에서 언급한 대로 you will learn that the holy Torah whose hate is endless did not emanate or emerge from before him as it appears to us here in this world. 즉, 이러한 이야기를 베이스로 해서 우리가 알 수 있는 점은 거룩한 토라, 즉 하나님이 우리에게 주시는 이 성경이라는 것은 물론 그 오리지널에 있어서는 그 약간 한자적 표현으로 지고함이라 그러죠. 그 높은 뜻은 헤아릴 수가 없지만, 하지만 그 오리지널 본은 우리한테 주어지지 않습니다. 이 세상에 있는 우리한테는 주어지지 않습니다. 우리한테 주어지는 것은 하나님 앞에 보여지는 그 거룩한 토라 오리지널 본하고는 다르다는 것이죠. 그러니까 좀 더 축소된 형태로 우리한테 전해진다는 거죠. Since, 왜냐하면 it is known that the Torah and the Creator are one and this is not at all apparent in the Torah of our world. 왜냐하면 성경에서는 이렇게 얘기하죠. 성경이라고도 할 수 있고 탈무드에서 이야기하는 거라도 말이 안 나오네요. 성경에서 이야기하는 것일 수도 있고 탈무드에서 이야기하는 것일 수도 있지만요. 아무튼 다음 구절을 잘 알고 있죠. 우리는 이 영상을 보신 분들은 하나님의 말씀, 토라와 창조주 하나님은 하나이다라는 문구가 있습니다. 이거에 따르면 우리는 그냥 일반적으로 쉽게 생각하면 하나님의 말씀이니까 거기에 있는 것은 하나님 본심 아니냐 이렇게 얘기를 하지만 이 하나님의 말씀 그 자체도 좀 더 우리가 생각을 기울여 보면 하나님 앞에 있는
그 오리지널 본과 이 세상에 우리에게 주어진 이 성경 본은 확연히 다르다는 거죠. 왜냐하면 우리한테 주어질 때는 축소 이해할 수 있는 범위 내에서 표현되기 때문이라는 것이죠. Moreover, 게다가 one who engages in it, lowlishma, 하물며 우리가 만약 나 자신을 위해서 성경을 대한다고 한다면 historia becomes a portion of death for him. 그에게 있어서는 그 성경이 죽음의 물약이 된다는 거죠. 오히려 해가 된다는 거죠. 그러니까 이 하나님의 말씀인 토라는 오리지널 본은 선하디 선에서 누구한테든 좋겠지만 문제는 그것을 우리가 이해할 수 없기 때문에 아무런 득이 되지 않습니다. 따라서 하나님은 우리한테 도움이 되도록 하기 위해서 자신의 말씀을 축소하고 숨겨서 우리한테 준 거죠. 따라서 이 성경은 읽는 사람에 따라서 다른 양상을 보입니다. 하나님을 위해서 성경을 연구하고 계명을 지키는 사람들한테는 하나님의 말씀이 생명을 주는 물약이 되겠지만 자기 자신의 이득을 위해서, 유익을 위해서 성경을 읽고 연구하는 사람에게 독약이 될 수 있다는 것이죠. Rather, 오히려 when it was first emanated from him, it was emanated and emerged in utter perfection, meaning in the actual form of the Torah and the Creator are one. 즉 다시 한번 말하면 최초에 하나님으로부터 그 성경이 나타났을 때에는 그 성경은 완전한 형태였고요. 그러니까 완전의 완전한 형태였고요. 따라서 사실상 그 형태는 다음 문구와 같았습니다. 그러니까 창조주와 하나님의 말씀은 하나다라고 표현할 정도로 하나님의 뜻이 곧 성경이었다는 것이죠. This is called, 이것을 뭐라고 부르냐면 The Torah of Atzilut. 이것은 이제 아질루트계의 성경이다 라고 표현합니다. 왜냐면 아질루트라는 의미가 히브리어로 이제 closeness, 그래서 하나님과 매우 가까운, 하나님과 매우 유사함, 말씀이라는 의미죠. 따라서 말씀은 말씀인데 하나님의 그 뜻을 완전히 표현한 말씀이다 라는 점에서 이제 The Torah of Atzilut라고 불리고요. And in the introduction to the corrections of the Zohar. 그래서 이 조화르서의 이 correction이라는 것이 티쿤입니다. 그래서 아마 제 생각에 이건 티쿤의 조화르, 조화르서 중에 이제 조화르서 외에 이제 티쿤의 조화르라는 게 있대요. 티쿤의 조화르의 개론 입문서에 따르면 이렇게 써 있다는 거죠. He, his life, and himself are one. 하나님 그분과 하나님의 그 생명과 하나님 그 자신은 하나이다 라고 표현한다는 것이죠. 네, 그래서 하나님 그분, 여기는 하나님 그 자신, 그리고 하나님의 생명. 네, 이거는 뭐 일종의 비유로 하면 뭐 ain and self, all and self 뭐 이런 식으로 비유도 할 수 있겠죠. 아무튼 이 셋은 하나이다 라고 표현한다는 거죠. 그러니까 영적인 세계에 높이 올라가면 결국 모든 게 하나라는 거죠. 하나님 하나로 귀결이 된다라고 표현될 수 있겠습니다. Afterward, 이후에, 즉 이후에 이 최초의 성경이 만들어진 이후에 하나님 앞에 있을 때는 이제 하나님의 말씀과 하나님이 하나였죠. 하지만 이후에 it descended from his face. 그 성경은 하나님의 얼굴로부터 앞으로부터 이제 내려옵니다. 이 땅으로 내려오죠. And was gradually restricted. Through many restrictions. 그리고 매우 많은 과정을 거쳐서 축소되게 됩니다. 점차 축소되게 되죠. Until, 언제까지? It was given at Sinai. 결국 그 이스라엘 백성들이 시내산에 도착해서 하나님으로부터 토라를 받기 전까지 계속 축소를 한 겁니다. When it was written as it is before us here in this world. Clothed and crude dresses of the material world. 그리고 마침내 우리 앞에, 즉 이 세상에 그 말씀이 새겨졌을 때 그 말씀은 어떻게 됩니까? Clothed and crude dresses of the material world. 이 세상에, 이 물질적인 세계에 옷을 입고 그것도 거친 옷을 입고 등장하게 됩니다.
그러니까 오리지널 본이 있으면 이것이 땅에 올 때는 마치 양파 껍질과 같이 수많은 껍데기로, 즉 우리가 이해할 수 있도록 하나님의 빛을 이렇게 숨기고 숨기고 숨겨서 이런 형태로 우리한테 주어졌다는 것이죠. Yet, 하지만 you should know that the distance between the dresses of the Torah in this world and the dresses of the Torah in the world of Atzilut is immeasurable. 하지만 여러분들이 꼭 아셔야 될 사실은 우리가 사는 이 세계에서 토라가 입고 있는 옷과 그 다음에 아찔루트계에서 토라가 입고 있는 옷의 차이는 가늠할 수 없습니다. 그러니까 아찔루트계는 사실 하나님과 엄청 가까운 세계잖아요. 거기서 하나님의 말씀이 뭐 물론 하나님 그 자체는 아니니까 어느 정도 옷을 입고 있겠죠. 이렇게 뭔가 이 세계에서 나름에 쓰여져 있는 어떤 커버가 쓰여져 있겠죠. 비유적으로요. 하지만 멀리 떨어진 이 세계에서의 입고 있는 이 토라의 옷은 더 두껍겠죠. 우리가 이해할 수 있게. 따라서 이들이 이 아찔루트계의 토라와 현 우리가 사는 이 세계에서의 토라는 상당한 차이가 있다. 차이점이 있다. 라는 사실을 우리는 알아야 된다는 겁니다. Yet. 하지만 the Torah itself. 하지만 이 본질 있죠. 이 옷을 입었을 뿐 이 본질에 있어서는 토라 그 자체는 meaning the light within the dress. 그래서 옷을 입고 있는 그 빛 자체는 is unchanged at all between the Torah of Absolute and the Torah of this world. 그 본질에 있어서는 차이가 없다라고 이야기를 하고 있습니다. 아찔루트계의 토라든 이 세계에 있는 토라든. 따라서 이 본질은 다르지 않기 때문에 이 세상에서도 우리는 토라를 통해 이 아찔루트계에서 받는 빛을 우리도 체험할 수 있게 되는 것이죠. 누릴 수 있게 되는 거죠. As is written, 따라서 이렇게 기록되어 있습니다. I the Lord change not. 나 여호와는 변하지 않는다. 이렇게 표현되는 거죠. 말라기 3장 6절에 한번 보시고요. Moreover, 게다가 these crude dresses in our Torah of Asia, 우리가 속해 있는 세상이 이제 가장 가까운 영적인 세계가 아시아계죠. 그래서 아시아계에 있는 우리가 갖고 있는 아주 거친 옷을 입고 있는 이 토라, 우리의 토라는 not at all of interior inferior value with regard to the light that is clothed in it. 게다가 이 옷, 그러니까 지금 아시아계에 있는 우리가 갖고 있는 이 성경을 감싸고 있는 이 거친 옷들은 not at all of inferior value with regard to the light that is clothed in it. 그 안에 옷을 입고 있는 빛만큼이나 전혀 가치가 떨어지지는 않는다라고 표현합니다. 그러니까 비록 이 아찔루트계에 비해서 아시아계가 옷을 더 입고 있다 하더라도 결코 그 옷이 그만큼 형편이 없다는 의미는 아니라고 합니다. Rather, 오히려 their importance is much greater. 오히려 그 중요성은 더 큽니다. 아찔루트계의 옷보다 이 아시아계에 있는 옷이 더 중요도가 높다는 거죠. Which respect to the end of their correction. 왜냐하면 이 아시아계로 온다는 것은 물론 하나님의 본질로부터 멀어진다라는 의미에서는 더 낮은 세계이긴 하지만 이 아시아계라는 의미가 뭡니까? 바로 end of their correction. 하나님의 이 세상을 향한 correction, 고침. 하나님이 이 세상을 향한 어떤 고침이 있을 거지 않습니까? 하나님이 바라는 어떤 목적. 그 목적이 마침점을 찍는 곳이 바로 아시아이기 때문에 중요성이 더 높다는 거죠. Than all its pure dresses in the upper world. 따라서 정리를 하자면 제가 다른 영상에서 말씀드렸다시피 10개의 세피롯들 중에도 케테르가 있고 말쿠트가 있죠. 사실 영적으로 우리가 그냥 보면 높이 있을수록 하나님의 빛에 더 가깝기 때문에 여기가 더 중요해 보이지만 사실상 중요도에서는 말쿠트가 더 중요하죠. 왜냐하면 말쿠트야말로 하나님이 고대하던 창조물이죠. 그래서 실제로 카발라에서도 이 10개의 그릇들, 세피롯이 있지만 실제의 그릇은
말쿠트 혼자만 실제 진짜 그릇이다 라고 표현할 정도죠. 왜냐하면 말쿠트가 없으면 빛이 오지도 않고 빛이 오지 않으면 이 아홉 개의 그릇들은 빛을 못 봤죠. 따라서 말쿠트야말로 진정한 그릇이다 라고 불리죠. 이처럼 하나님이 실제로 자신의 목표, 목적지는 이 아시아계에 있는 우리들이기 때문에 영적으로는 위에 있는 세계들이 더 영적으로 높다 하더라도 더 깨끗하고 높다 하더라도 우리가 속해 있는 세계가 더 중요하다. 중요도에서는 더 중요하다. 따라서 위의 세계보다 영적으로 높이 있는 세계보다 더 세상 말로 이제 꿀리진 않는다. 네, 더 낮진 않다. 더 이제 하위의 세계이긴 하지만 그 중요도가 결코 부족함은 없다 라고 이제 표현하고 있습니다. This is so because the concealment is the reason for the disclosure. 왜 그러하냐면, 왜 아랫세계가 중요하냐면 그만큼 다시 돌아와서요. 하나님이 얼굴을 숨기는 것은 하나님의 얼굴을 보이기 위해서라는 것이죠. 즉 하나님이 이렇게 옷을 많이 입히신 것은 결국 이 옷을 풀어 헤쳐서 우리 앞에 하나님 자신을 드러내기 위해서라는 것이죠. 그 이유가. After its correction, 그래서 이 아랫세계에서 하나님의 그 고치심이, 고치는 역사가 완성되게 되면 during the disclosure, 하나님의 얼굴이 보이게 되죠. 그럼 하나님의 얼굴이 보이는 동안에는 the concealment is to the disclosure as a wick is to the light that grips it. 여러분 기억하시나요? 마치 심지가 불꽃을 잡고 있듯 그리고 아무것도 없던 심지에서 불이라는 새로운 어떤 형태가 나타나듯 하나님의 숨김으로부터 하나님의 드러남이 나타나게 됩니다. The greater the concealment, 따라서 하나님이 더 숨기실수록 the greater light will cling to it. 더 밝은 빛이 나타나게 됩니다. When it is corrected. 단, 그 숨김이 이제 고쳐졌을 때요. 그러니까 이것은 저거랑 같죠. 과거의 고통이 더 깊을수록 나중에 얻게 될 기쁨이 더 배가 된다라는 표현처럼 하나님의 얼굴이 숨겨지면 숨겨질수록 하나님의 얼굴이 드러났을 때의 기쁨, 그 빛의 그 인상은 더욱 강렬하다는 것이죠. Thus, 따라서 all these crude dresses that the toga is clothed in this world, their value is not at all inferior to the light that closes it, but quite the contrary. 따라서 이 세상에서 이 토라를 둘러싸고 있는 이 거친 옷들, 즉 껍데기들이죠. 이 껍데기들은 그들의 가치에 있어서 전혀 그 빛보다 낮진 않다. 그러니까 중요도에 있어서 빛이 물론 중요는 하죠. 근데 빛은 중요한데 빛만큼이나 이 껍데기, 이 옷들도 중요하다라고 이야기를 합니다. 그것은 마치 이 불꽃이 중요하듯 그 불꽃에 연료를 제공하는 이 심지 역시 그만큼 중요하다는 것이죠. 심지가 없으면 불이 못 붙잖아요. 그래서 이 불만큼 심지가 중요하다. 그것처럼 이 빛이 중요한 것처럼 빛을 감싸고 있는 그 cover 혹은 이제 옷들 혹은 이제 껍데기들도 중요하다 가치에 있어서 라는 이야기를 하고 있습니다. 'This is Moses' triumph over the angels with his argument. Is there envy among you? Is the evil inclination among you? 바로 이것이 모세가 논쟁에 있어서 천사들을 이긴 것과 연관이 있는데요. 이 샤밧이라고 하면 이거 탈무드나 미시나에서 나온 이야기 같은데요. Is there envy among you? 모세가 한 이야기인지 모르겠습니다.
하여튼 누군가가 이렇게 묻습니다. 너희들 가운데 envy, 질투가 존재하냐? 질투라는 게 너희 가운데 있느냐? 그러니까 모세가 천사들한테 묻는 것 같아요. 이런 거죠. 제가 예전에 다른 영상에서 말씀드렸는데 천사들의 세계는 인간들의 세계와 다르죠. 천사들의 세계는 선택이라는 게 없습니다. 왜냐하면 하나님이 버젓이 눈을 부릅뜨고 보고 있잖아요. 따라서 천사들이 다른 선택을 할 수가 없어요. 따라서 천사들이 선하게 행동하는 것은 하나님의 빛이 너무 강렬하고 하나님의 선하심이 너무 강력하기 때문에 선할 수밖에 없는 거죠. 근데 인간은 하나님의 빛으로부터 멀리 떨어져 있죠. 가장 멀리 떨어져 있죠. 따라서 우리는 빛을 선택할 수도 있고 어둠을 선택할 수도 있습니다. 그럼에도 불구하고 우리는 빛을 선택한다는 것은 굉장한 어떤 뭐랄까요? 그러니까 굉장한 선택이라고 할 수 있습니다. 어려운 것이죠. 천사들에 비해서는 우리는 선택에 의해서 한 것이기 때문에 굉장한 일이죠. 따라서 이 구절은 제가 보기에는 모세가 천사들한테 논쟁을 할 때 써먹은 것 같습니다. 천사들한테 이렇게 이야기를 하는 거죠. 야, 너네 질투해봤어? 그러니까 너네 가운데 이 악한 속성이라고 볼 수 있는 질투라는 속성이 너네 가운데 있느냐라고 묻는 거죠. 그리고 Is the evil inclination among you? 너희 가운데 악한 충동이라는 게 있니? 라고 묻는 겁니다. 그러니까 너네 인간처럼 살아봤니? 라고 이제 묻는 거죠. 도전적으로 묻는 거죠. It means that the greater concealment discloses a greater light. 즉 이것이 의미하는 바는 하나님의 얼굴이 보이지 않는 정도가 깊으면 깊을수록 더 강렬한 빛을 보게 된다는 거죠. 즉 쉽게 설명을 하자면 우리가 이 세상을 살면서 질투도 하고 악한 충동에 우리가 괴로움도 당하고 이런 경험을 했을 때 이후에 우리가 받게 될 보상, 하나님의 얼굴을 통해 받게 될 보상은 더 커진다는 것이죠. 우리가 받은 고통만큼 우리가 하나님을 만나게 됐을 때 하나님에 의해서 구원을 받게 될 때는 그 보상이 더 크다는 것이죠. 따라서 모세가 천사들한테 도발적으로 묻는 겁니다. 너희들은 우리 인간처럼 이렇게 고통을 안 받고 있는 상태에서 하나님을 따르잖아. 그러니까 인간이 받게 될 보상에 비해 너희들이 받게 될 보상은 우리보다 상대적으로 적다. 라고 약간 이렇게 한번 때려보고 있는 거죠. He showed them that in the pure closes that the Torah closes in the word of the angels, the greater lights cannot appear through them as they can in dresses of this world. 즉 모세는 이 천사들에게 이렇게 이야기하고 있는 것입니다. 너희들 천사가 사는 세계에서는 하나님의 말씀이 아주 깨끗한 형태로, 영적으로 깨끗한 형태로 옷을 입고 있을 거야. 따라서 이 땅에서 우리가 받은 이 성경이 입고 있는 옷으로 말미암아서 받게 되는 그 강렬한 빛을 너희들은 받지 못할 거야 라고 표현하고 있습니다. 그러니까 너희 세계에 있는 천사들의 세계에도 하나님의 말씀이 있겠죠. 물론 우리가 갖고 있는 책처럼 이렇게 책 형태로 돼 있을지는 모르겠는데 아마 책이라는 게 아닐 겁니다. 약간 그냥 비유적으로 책이라고 표현하겠습니다. 그러니까 영적인 세계에 있는 천사들에게도 하나님의 말씀이 토라라는 게 있을 거지 않습니까? 근데 그들이 갖고 있는 토라는 그들이 이해할 수 있는 범위 내에서 상대적으로 인간보다는 인간계보다는 약간 좀 더 영적이고 약간 깨끗한 형태로 좀 더 껍데기가 군더더기가 없는 형태로 토라가 표현됐을 겁니다. 그것을 읽는 천사들과 그 다음에 이 세계에 있는 우리가 갖고 있는 성경은 굉장히 군더더기도 있고 상대적으로 군더더기가 있는 겁니다. 상대적으로 비유적으로요. 그리고 제가 물리적으로 물질적으로 표현이 됐죠. 뭐 아브라함 나오고 이삭 나오고 야곱 나오고 막 범죄들도 일어나고요. 그 안에서 하지만 우리는 이렇게 거칠게 쓰여진 성경을 통해서 더 강렬한 빛을 경험할 수 있는데 너희 세계는 그보다는 좀 낮은 수준의 빛이 너희에게 보여진다라는 것이죠. 즉 앞에서 나온 바와 같이
하나님이 숨기면 숨길수록 그 안에 있는 진리는 더 밝게 빛난다. 즉 어두운 밤 가운데서 달과 별이 더 밝게 빛나듯 이제 천사들의 세계는 낮이라고 본다면요. 하나님이라는 강렬한 빛이 있으니까 달과 별이 잘 보이지가 않잖아요. 드러나지도 않고. 반면에 인간의 세계는 하나님의 말씀이 더욱더 두드러져 보이고 그 속에 있는 진리가 더 잘 이해되어진다 라고 이제 모세가 표현하고 있습니다. 네, 오늘은 여기까지 읽도록 하고요. 다음 시간에 이어서 읽도록 하겠습니다. 감사합니다.